โดยรัฐมนตรีว่าการกระทรวงกลาโหม เพิ่นได้ลงพื้นที่ชายแดนที่จังหวัดสุรินทร์ ก็ไปติดตามการขับเคลื่อนโครงการพัฒนาพื้นที่ด้านความมั่นคงชายแดน น้ำไหล ไฟสว่าง ทางดี มีสัญญาณโทรศัพท์ค่ะ พลโทอดุล บุญธรรมเจริญ รัฐมนตรีว่าการกระทรวงกลาโหม และคณะลงพื้นที่ติดตามความคืบหน้าโครงการพัฒนาพื้นที่ความมั่นคงชายแดน น้ำไหล ไฟสว่าง ทางดี มีสัญญาณโทรศัพท์ ในพื้นที่ของจังหวัดสุรินทร์ โดยมีพลตรีบุญเสริม บุญบำรุง ผู้บัญชาการกองกำลังสุรนารี พร้อมด้วยผู้บังคับบัญชาในพื้นที่ ให้การต้อนรับและกะบรรยายสรุปผลการดำเนินงาน ซึ่งโครงการดังกล่าวก็มุ่งพัฒนาโครงสร้างพื้นฐานที่จำเป็นทั้งด้านแหล่งน้ำ ไฟฟ้า เส้นทางคมนาคม และกะระบบสื่อสาร เพื่อที่จะยกระดับคุณภาพชีวิตของกำลังพล และกะประชาชนตามแนวชายแดน ควบคู่กับการเสริมสร้างประสิทธิภาพด้านความมั่นคง ด้านรัฐมนตรีว่าการกระทรวงกลาโหม เพิ่นบอกว่ารัฐบาลได้ให้ความสำคัญกับการพัฒนาพื้นที่ชายแดน ควบคู่กับการดูแลคุณภาพชีวิตของกำลังพล และกะประชาชน พร้อมกับผลักดันโครงการดังกล่าวอย่างต่อเนื่อง เพื่อให้กำลังพลได้มีความพร้อมในการปฏิบัติภารกิจ และกะได้รับสวัสดิการที่เหมาะสม ในโอกาสนี้ก็ยังได้ติดตามการดำเนินงานเงินเพิ่มนะคะ สำหรับการสู้รบ เพื่อให้กำลังพลในพื้นที่เสี่ยงได้รับสิทธิประโยชน์อย่างถูกต้อง รวดเร็ว และก็ครบถ้วน พร้อมกับกำชับทุกหน่วยงาน บูรณาการในการเฮ็ดงานร่วมกัน ให้เกิดผลเป็นรูปธรรม ทั้งด้านความมั่นคง การพัฒนาพื้นที่ และก็การยกระดับคุณภาพชีวิตของประชาชนตามแนวชายแดนนั่นเองค่ะ ซึ่งก็มีเสียงสัมภาษณ์ของรัฐมนตรีว่าการกระทรวงกลาโหม ไปฟังเสียงท่านค่ะ วันนี้ก็เลยมาดูว่าความจำเป็นที่เขาต้องการ ไม่ว่าจะเป็นเรื่องถนน เรื่องน้ำ เรื่องไฟ เรื่องสัญญาณโทรศัพท์ต่างๆ เพราะสิ่งต่างๆเหล่านี้มันเป็นปัจจัยพื้นฐานที่จะให้น้องๆทหารที่เขาอยู่ ได้อำนวยความสะดวกตามควรแก่อัตภาพที่เขาควรจะมี เพราะเดี๋ยวเดือนหน้ามันจะมีเรื่องของหน้าฝนมาเกี่ยวข้องแล้วนะครับ การในระดับรัฐบาลเนี่ย โดยเฉพาะยิ่งท่านนายกรัฐมนตรีเนี่ย ท่านให้ความเป็นห่วง แล้วก็ให้ความกังวลใจว่าน้องๆอยู่อย่างไร ก็ได้มาเยี่ยมพวกผม ได้กราบเรียนท่านหลายครั้งนะครับ ก็เชื่อมั่นได้ว่าน้องๆมีความเป็นอยู่ที่ดีนะครับ ก็ขอให้พี่น้องประชาชนให้กำลังใจทหารที่อยู่ชายแดน ทุกคนมีความพร้อมนะครับ ไม่ว่าจะเป็นที่อยู่ที่นี่ แล้วก็หน่วยที่อยู่ข้างหลังที่เตรียมพร้อมอยู่